ฮัลโหลอารมณ์ไม่เหม่งลาวะทีนี้มันนักการเราจะหัวบ่เนาะฮานอยงานนี้จันโรนี่จริงอย่างคือฮัลโหลไม่อยู่ตัวมาบ่เนาะฮัลโหลไม่อยู่ตัวมาสรคือมันนักซอยคนนั้นในการละจูมาสรคือจ้าฮานายคุยบ่ฮานายคุยดีมาวันนี้อาซาเร่กางเงินดอกดีๆตัวเวรอะตากางเงินดอกบ่เนาะคือดีมาจีซีบ่เนาะคือซีอะพ่นออกมาสรซีพ่นออกมาสรชิงอะดิโอ้ซีติ้งเนี่ยเฉยมาเว้ยตั้งชิงอ่ะล่ะหมดเป็นซีพ่นเนี่ยเฉยมาเลยตรู้อ่ะจ่าราได้อ่ะไม่ดีอะไรမျိုးอปอก็ติยั่วติอกตั้งชิงอ่ะดิล่ะอ๋อตรู้နိုင်ငံตลอดเลยอยู่ជីပြီးတော့อ๋อก้าวไล่จ่าราป่ะเนาะแล้วเราจะเรามนัสสาซาบีอ่ะเนี่ยฮาโลวีนไปอยู่ป่ะมั้ยป่ะเนาะส่วนเนาะจ๋าคนนั้นมากาละจูอีป่ะเนาะเออเหมือนกันมั้ยเนาะจนเราเหรออ๋อกรุ๊ปโดสโซเวมแมเลเซอรี่บ่เนซงหัวเราไปป่ะ4รอบเราไปป่ะเนาะကျွန်တော်တို့ Queen Christ ကိုစီးမှာဖြစ်ပါတယ် Queen Christ เนี่ยပေါ့เนาะအဲတော့ကိုရီးယားကဟိုဟာလောက်ထားတဲ့၄ရောက်ပဲပေါ့เนาะ၄ရောက်ပဲဆိုတော့အရန်ပျော်ခမ်းမယ် Queen Christ ပါ Queen Christ เนี่ย Lazarus ပါဒေကြီးဆုံးပေါ့เนาะဟိုညခရစ်စာဖိရှ်ဟိုဟာ Christ ကလည်းအများကြီးเซฟ1 2 Channel Christ Day ဆိုလို့ရှိရင်အလိုမျိုးသူကျွေးတာပဲစားတာပေါ့နော်အခုဒါ Lazarus Christ ဖြစ်တဲ့အတွက်ဈေးကြီးတဲ့အတွက်ဒီလိုမျိုး Lazarus ဆန်ဆန်စားလို့ရပါဘူးဘာလို့ဒီမောကအလုံးပေးဘက်ကိုစားပြီးတော့ထွက်ပြီးပေါ့နော်ဒီထဲမှာတော့45ရောက်ပါတယ်ပေါ့အလုံးမေးကိုမရောက်မချင်းအပြင်ထွက်ရိုက်လို့ရတယ်ပေါ့နော်second floor ကိုလည်းတက်လို့ရပါတယ်ကျွန်တော်တို့ဒီအလုံးမေးကိုလာလို့ရှိရင်သတိထားမယ့်ချက်တစ်ချက်ရှိရဲအဲ့ဒါကတော့ luxury ကိုဒါငှားပေါ့နော်မဟုတ်လို့ရှိရင်တိတိလေးတွေဆိုလို့ရှိရင်ဘာမှလုပ်လို့မရဘူးအခုလိုမျိုးတက်လို့ရအခုလိုမျိုး luxury အတင်မောအကြီးကြီးကိုလုံနိုင်မှသာဒီလိုမျိုးအမြင့်ညနေတယ်လို့ကြည်လို့ဆင်ကြည့်ရပါတော့။ဟောမြင်လာတာပဲ။ကျွန်တော်ရဲ့ခီးစဉ်ကဒီနေ့ the last ပဲပေါ့နော်ဒါပေမဲ့ဒီနေ့အထီကိုနေနေပူနေတာဆိုတော့အရန်ကိုကြော်ဖို့ကောင်းပါလေ။ဒီပေါ့ပေါ်တက်လို့ရ။အပေါ်တက်တယ်လေဟုတ်တယ်มาไทยเข้าล่ะมาไทยนี่เนี่ยฮะมันไทยดีมันล่ะดีมาไทยกูอ่ะโอ้โหว่าจะมาจองกางเงินตระหว่าทาไปทาไปคริสต์ก็ดิว้าฮะลุงเบี้ยก็ฮะลุงเบี้ยกูดีโหลမျိုးณีตาตาเนี่ยตั้วไหนบาสิโหลพญายกไดสุดาวเนี่ยทีนี้တော့ตะเกเวปี้เกบิโอ้ BNN เนี่ยตะเกเวกูแกมปาเลยลงไปมาดิโลปัญญานี้เนี่ยดิโลตลับๆปะๆนี้เห็นไหนโมสรามันเลยโมอ่งนี่มั้ยติ่งถุนี่มั้ยဆိုလို့ရှိရင်ဒီလိုမျိုးဟောရေရေပြင်းစိမ့်ကြီးเนี่ยကောင်းငင်ပြာကြီးเนี่ยမမြင်နိုင်ဘူးเนาะခုတော့ကြည့်ပါဦးအာရမ်းတော့ตายอ่ะလှပါจังจังเนี่ยจังโตเตมอ่ะไม่ล่ะตัวตกอ่ะThank you.
ောင်းတယ်တန်းလေးတွေလည်းထားပြီးထားရတဲ့အပေါ်မှာလေနောက်ပြီးလို့ရှိရင်သူကဒီ၃နေရာ activity ရှိရပေါ့နော်တောင်းရှိမယ်ပြီးလို့ရှိရင်ကနူးလေးစီးလို့ရမယ်ပြီးလို့ရှိရင်နောက်ဗာလေကြောက်ကူပေါ့နော်ကြောက်ကူပြီးလို့ရှိရင်သင်္ဘောပေါ်မှာဘူဖေးစားရမယ် cooking class ရှိမယ် sunset party ရှိမယ်ပေါ့နော်ဆိုဒီသင်္ဘောကဒါကိုရီးယားတွေတော်တော်อ๋อลาได้เต็มหมดป่ะเนาะตัวอ่ะเฉิงแล้วซ้อเลยมะแน่แล้วซ้อเลยญาติเลยซ้อๆเปลี่ยนหยอดดิแอคทิวิตี้ซะเยอะเลยป่ะเนาะซ้าตองเลยยังกองเลยนอกจากคาร์แล้วเว้ยบัสเนี่ยไม่หอบเว้ยเนี่ยที่เลซรีบัสเนี่ยสรอก9หยก6หยก6 9หยกแล้วเว้ยตัวตีนน่ะสรอกตะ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 ลายอ่ะแล้วก็แข่งกันอ่ะฮะลงไปที่อเลเร้โหยกลาไปสรุษิญเนาะปัดๆเนี่ยลงอ่ะลงอ่ะโหลงอ่ะจောက်ซองนี่ဟုတ်ပါဘူးလေဒီပါအပုံကြောက်ဆောင်လေးပဲကျွန်တော်တို့မြို့ကိုအမြင်ရတော့ဘောနော်လုံးဝကြောက်ဆောင်လေးပတ်ပတ်လေးဝေးတွေမှာလည်းကြောက်ဆောင်လေးပဲအနီးလေးတွေမှာလည်းကြောက်ဆောင်လေးပဲအပုံလုံးကြောက်ဆောင်လေးပဲဘောနော်ဝါကြောက်တယ်မိုင်းကြောက်ဆောင်ပြန်မှာဒီနောက်ကကြောက်ဆောင်လေးဒီနှစ်သိန်းနဲ့နောက်ကကြောက်ဆောင်ကအခုဒီမှာမြင်နေရတဲ့သေးသေးလေးဖြစ်ပါတယ်ဒီမှာဝါဆိုရင်နေလဲသာစားပြီးတာတော့မှဒါတွားရမယ့်နေရာကိုမရောက်သေးဘူးเนาะတော်တော်လေးကိုတင်မောစီးရပါတယ်ကြာကြီးစီးရတယ်ဟာအရန်ကိုလှတာပဲအရန်ကိုလှတာပေါ့ကြည့်စရာရှူစရာတွေဂုံကိုမကုံနိုင်ဘူးပေါ့เนาะရိုက်ဖို့တော့မှရိုက်ဖို့တော့မှမရိုက်နိုင်ဘူးတော့လူတိုင်းခြေကုံလက်ပတ်တာကျွန်တော်တို့ပထမဦးဆုံးအနေနဲ့လာပို့ပေးတာတော့ကေ့ဖ်တစ်ခုပေါ့နော်ကေ့ဖ်ကဘလောက်တောင်ကြီးလဲဆိုရင်ဟိုးပေါ်တီရှိရပေါ့နော်ကေ့ဖ်ကဟိုးပေါ်တီရှိပါတယ်အဲ့တော့ဒီကေ့ဖ်မှာသူက45မိနစ်နေလို့ရမယ်လို့ပြောတယ်ဟန်ဆန်းဆော့ဟန်ဆန်းဆော့လို့ခေါ်တယ်ငင်းတယ်မှာပါကြည့်ပါမြောက်ကျွေးဖို့မြောက်သာမေးခဲ့ပြီဟုတ်တော့လိုက်တော့ပြီမြောက်သာမေးခဲ့ပြီนี่มั้ยเดี๋ยวครับ
เป็นเลยเอามาเจียงเองเก่งเก่ามีมาใหญ่ๆเส้นมาพี่อยู่บัวหม่องเลยบ่เนาะดีกว่ากระโดดใหญ่จี้จ่างนะครับเจ้าบัวเดี๋ยวคงกัดเดี๋ยวซ้อมเดี๋ยวจะไถเลยนะครับมาเดี๋ยวจะโอ้ถ้าพอก็ซ้อมไม่ควงบ้านนี้ก็จะที่มันดีพิวเลยล่ะเอ๊ะควายอ่ะเส้นนี้ซิหม่องนาเว้ยมาตรงนี้อีกทีจะทำชาวจ๋าอ๋อนานด้วยจะทำเพื่ออะไรอ่ะสามวันนี้สามวันนี้อุ้ยอยากมองเลยมองไม่นานไม่ใหม่ไงถูกต้องจะคุยได้ป่ะจีบอนเจ้ากูอ่ะยังไม่ตอบว้าวว้าวจะคุยอ่ะดูติมอบว่าพ่อเดียแจงเกวีนามาจะนอนเดียวเลยถั่วละไอ้ชิ้นพี่หันเนี่ยน้ำทองจิ้มตีเล่มตีจิ้มทองเงี้ยเสียทองเงี้ยพูดเลยอ่ะดูมีตัวโอ้โหกี่มาจีบอ่ะชุนชุนเนี่ยชุนชุนเดี๋ยวคุณสวยเนาะกีเย่เทกูยาวมาวะเนาะเทกาบลูเชื่อมเลยสวัสดีมาดูมีหูเทกอะเป่าวะบ่ให้เป่าวะทัดได้ยาวมาแค่จาระปอโอ้ยท่านนี่อะปอยาวดอกปูเลยท่านโอ้ยเปลี่ยนท่านเลยดอกปูละปูเจี๊ยบท่านปูเจี๊ยบไหนลองสิเป็นเร็วเปลี่ยนเงี้ยเป็นอะไรอยู่เปลี่ยนเงี้ยเอาไปเลยเด้อที่ปอมาชุกเงี้ยหลายทำไมจะปุ่งยาอยู่ดูว่ามันลิงก์บ่เนาะลูกลิงก์เนี่ยย้ายเฉยเนาะแฟลชอยู่ละแกแฟลชจีอยู่ละแกบ่เต็มโมสบๆเลยในลาได้หลุซวยเนาะดีมาอธิกะย้ายมาก่อนเนาะแต่แม้อะหลุแลสรีเต็มโมจีดิเนี่ยลาได้หลุนี่ดามันพอหิงดีจ้วมมาดีเยเลกองมาเต้ได้เต็มโมบ่มาเต้ตะญะไอ้เต้หลุนี่ဆိုလို့ရှိရင်เนาะဒီနေရာကလကားပဲဘာမှမဟုတ်ပါဘူးเต็มโมဘုံมาย้ายอยู่อ่ะဟောခြေကြီးချက်ကြီးอ่ะခြေကြီးချက်ကြီးကိုကြည့်ပါဦးခြေကလုံးဝအောင်ကြီးနေอ่ะซ่องเนี่ยบ่เนาะมาซ่องเนี่ยตรุ45นาทีปีมาดีมากัดขึ้นสิมาเทมมาเลยขณะเวกัดขึ้นสิอ่ะซอ45นาทีปีมาตรุดีโอกัดพี่รอแล้วเปลี่ยนจูมาบ่เนาะยังปูไปมายังล่ะเลยอะรอทีนี้เจนเราอ่ะนาวซ้องซอรออตะกงอปูคันไปไล่พี่โคเรียยောက်เห็นเนาะยောက်ยกปอกดอมมา
ให้เขาจับปลาหรอกยังย้อนแล้วตอนนี้เราจนตรูไลฟ์ปูปีออกมาปะเนาะนักว่าวัดว่าไลฟ์ปีอะปะเนาะแต่ว่าลีปีอะตอนนี้อ่ะยังอาบิสวยเนี่ยแต่ว่าลีจะปูปีโอ้ขายยาซีโบยาวไปปะเนาะนั่นยาวลีเลยซีโลยาเลยทำมาหมดเลยใช่ไหมลูกยาซีเย่ที่ติดตาพวกเลยซีโลยาปะเนาะกูใจแต่ยุ่ยรู้ยาวไปใครยันอารมณ์ในยังซีเลซีมละแล้วมันรู้ชิ้นดีรู้ติดตาพวกซีมละวะเนาะติดตาพวกคนเราในส่งเสียงสั่งไล่เอาเราเสียอาจารย์กูมันรอว่าบอกใครยันจะรบกวนกูรอว่ามาวะเนาะใครยันซีเมใครยันในยังซีเลซีเมวะเนาะรอจะดำจะยิบไปเลยผมมาเปล่าเนาะลีซ่าเดมันนี่อ๋อเดมันนายไปแล้วสุดที่ที่อาเซียนไปดูรอมาPero. Thank you. Đại xuống đúng không? Ủa.มาโอเลยเอ๊ะดิบ่าแห่เลยโหบ่าแห่เลยบะเนี่ยงาดิมาแห่เนี่ยตัวเอาไปว่าจะชะสีตัวนี่เรางาใหญ่อ๋อเดี๋ยวเรียนหลอตัวอะไรหรอจ้าน้ากาน้ากาเว้นว่าเลยสุดเลยดีกูเลยป่ะเนาะดีกูเลยอยากรู้สิเนาะกางลูกยาวอะไรมันยังตัวยาวเฮ้ยเฮ้ยความคิดเนี่ยว้าลอยว่าเลยลอยยาวลอยยาวอะไรยังลอยว่าโอ้ดีลูกฉันเอาสั่งลูกยาวเลยงับไปดูท่าโหบ่โหยาวยาวดีสิตอนนี้ยาวดีสิโหรอเท่านะมาไหนโหมาบกยาลีเนี่ยมันยาวดีสิพูดเรื่องนี้อะไรเจ้าเนี่ยงาซิงมาซิโอ้เข้ามาเบลใต้ตรงไหนดีเปล่าที่ว่าเลี้ยวขุดมังคีเฮ้ยเนี่ยเยอะเนี่ยจริงเลยเดี๋ยวดิเดี๋ยวจะช้าดูเนาะอ่ะพี่ยังลาไปทําไมจังวะอ๋อยังไม่ได้ยังไม่ได้ดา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 เนาะWhat do you need?
ี้ของตัวที่เพิ่งใส่หมดเลยนะเฮ้ยโรลี่นี่วิ่งใส่หมดเลยสิเดี๋ยวเลยเลยลืมหมดเลยมันเลยกงนี่ทำยังไงคุณคุณเราต้องแอคทิวิตี้นี่แน่จ้าทีท็อปไอแลนด์ป่ะเนาะเพราะว่าทีท็อปไอแลนด์ก็รอดีเพราะว่าเจ้าสามคนเลยจะรู้อย่างนี้ที่โลชินกันจีมาเลยปั้นที่รู้อย่างนี้ที่กู้รู้เลยอย่างนี้ป่ะเนาะกันจีเต้ตองมีเต้ตองมีกันจีเลยที่พอดีมาก็รอหนังส่งชิดเดียวด้วยนับรอเล่ายามเอียร์ยี่ห้าเดียวด้วยดีมาก็รอมินเนงาเซ่ปีเดียวป่ะเนาะมินเนงาเซ่ตัวรู้ดีปีท่านเนี่ยเชิงเนี่ยตัวตัวลีซิมจีเดียวมั้ยใครจะสูเลยอีซีซีรู้อย่างนี้รู้ใช่ไหมว่ากูสูรู้ใช่ไหมเลยอีซีซีจะไปปั่นรู้อย่างเนาะสิ่งนี้ลงในรูเราไม่ยากเป็นแม่รถจีเราประมาณรู้ใช่ไหมทีเดียวไอ้แรงก้าพารู้ตัวทีเดียวไอ้แรงเราขอราเลยสูรู้ใช่ไหมทีลุยบ้าเอาดีลุยบ้าทีลุยยังนั่งไหมก้าเยสทีเดียวเราขอเลยทั้งว่าต้องจัดงานดินัดทางลูยันนั่นแหละอ๋อสวยผิวบีรอดีลูยันนั่นแหละก็ยี่สิบจอบชิดเดียวไว้ตีจงกูตีจอบจงลูกขอรับชิบาร์เลยตีจอบจงมาบารีลูยันตัวเล็กสูรุ่งชิ้นฮอร์รี่จงมาบัมชิลูยันเลยมีลูชิ้นฮัลโหลมีอยู่ไหมฮัลโหลบีสุดเลยจะเล่ายี่แบบยังไงมาชิฟูลูยันไปจีบเอาตัวเดียวชิ้นนี้ยี่คู่นี้จ้าแต่เราก็ต้องมาคู่เอายี่คู่อ่ะเป็นนั่นอันนี้น้องไม่เก๋เส้นอ่ะจีอ่ะยี่เรื่องเส้นอ่ะจีจ้าไหมยี่เรื่องเส้นจีอ่ะยี่เรื่องเส้นจีไหมพนักงานเราลงว่าว่ายี่เรื่องเส้นพนักอยู่กันแล้วสุดว่าเส้นบีบอะไรว้างาลีดิงาลีดิตั้งจีมางาลีสิว้างาลีโอ้เลยจีเว้ยพี่บองงาลีโอ้เลยจีว้าวงาลีดะว้าวยี่เรศน่ะกางเลยดะยี่เรศน่ะกางเลยดะพ่อกูดีมาดีใครสิบอกมาจะย้ายนะย้ายเตเรลูเรียรอดีมาลาวิโอยีกูเต้นเนอเนาะยันจีอาจิโอโอ้ด่างับย้อมเอสโลชินจุ่มบัวกันจีบอเนาะดียีด่างกันจีมาหุบเนจุ่มบัวกันจีสโรดิยูยูกันจีทักกูปูเก้าใหม่เจจูลมิวบ่เนาะมาเจจูทัดอปูเปียวกาวหนาบ่เนาะชื่อตองอาชาซอโคเรียทัดอมาอีตะกาวนี่เก็บเยอะกับพวกเว้ยตาวหายเยอะตะกาวนี่เก็บเยอะกับงาลี
ียนนะจะอยู่เปลี่ยนตัวได้เช่นนี้มาเราที่เต็มหมดเลยมาว่าคุกกิ้งคลาสสิกอะปะเนาะจอยน์เนี่ยลูกเป็นจอยน์ลูกใหญ่จะน้องเราไม่จอยน์เราตุ้มยาจอยน์น่าลีตุ้มยาจอยน์น่าลีใหญ่ปีมาปะเนาแบบละเอียดกันเนาะคริสกับควีนคริสกับฟูดแอนด์บาร์บริชเอเซลันเอเซลันสเตปสเตปกับคนละเว้ยแค่คู่ว่ารอดีคริสคีสันดีส่งตาบาร์บีรอดีสิกันมาจันโอการ่าจูราซาวมิโรชินฮานอยของพี่น้ำมาพี่ป่าเลยน้อยกว่าหรอนานๆเราหนานๆกว่าเราการมองยามก่อนเนาะแล้วจะนอรู้พอเตะกูเช้าหน่ายจ่อๆเราเปลี่ยนยามมาเจ็บปากเลยอ๋อบายบายฮัลโหลบี